덥고 습한 공기가 우리나라로 계속 유입이 되면서 어제 낮 기온 30도까지 오르며 대구와 안동은 폭염특보가 내려졌습니다. 오늘도 낮 기온 어제만큼 오르면서 대구가 30도까지 오르겠고요. 안동도 30도, 포항은 27도까지 오르겠습니다. 낮 동안 활동하시는 분들은 수분과 염분 섭취에 신경을 써주시길 바랍니다. 오늘 경북 동해안 쪽으로 강한 바람이 불겠습니다. 영덕, 울진, 포항, 경주 쪽으로는 강풍주의보가 내려지겠고요. 경북 남부 앞바다와 경북 북부 앞바다 쪽으로는 풍랑주의보가 내려지겠습니다. 바다의 물결도 1에서 3m로 매우 거세게 일 것으로 보여서 항해 및 조업하는 선박들은 주의를 해주시길 바랍니다. 위성사진 보시면 우리나라 북쪽에 자리 잡고 있는 고기압의 영향으로 우리나라 전반적으로 구름 낀 날씨를 보이겠고요. 우리나라와 일본 사이에 바람길이 만들어지면서 동쪽과 남쪽으로는 매우 강한 바람이 불겠습니다. 지역별 자세한 날씨를 보시면 대구 경북 지역 구름 조금 끼거나 흐린 날씨 보이겠고요. 바다의 물결은 1에서 3m로 매우 거세게 일겠습니다. 지역별 상세한 기온 날씨를 보시면 고기압의 가장자리 영향에서 대구가 22도로 출발하고 있습니다. 대구가 30도까지 오르겠고요. 성주는 오늘 낮 기온 31도까지 오르겠습니다. 경북 북부 지역 안동은 21도로 출발하고 있는데요. 안동은 30도까지 오르겠고 의성이 오늘은 31도까지 오르겠습니다. 경북 동해안 지역 포항은 오늘 24도로 출발하고 있습니다. 낮 기온 28도까지 오르겠고요. 울릉도와 독도는 낮 기온 26도와 27도가 예상됩니다. 이번 한 주 동안은 맑은 날씨가 이어지겠고요. 늦더위가 따라오겠습니다. 날씨였습니다.